އައްސަލާމު ޢަލައިކުމް. ތިޔަ ހުރިހާ ކުދިން އުއްމީދު ހުރިހާ ކުދިންގެ ސާމާނު ރަނގަޅުވާނެ ކަމަށް. މިހާރު ގަޑިން 10:38. ރޭގަ ނުނިދާ ހުރެފަ ފަތިހު ނިދާލާފަ މިހާރު އަޅުގަނޑު މި ތެދުވީ. މިހާރު ތި ފެންނަނީ އަޅުގަނޑުމެން ހަދަން ފެށި ބޯޑު އަދިވެސް ނުނިމި. ރޭގަ ހަދާ ނިމުނުއިރު ބައެއް ބޮކި ދިއްލިފަ އަނެއް ބައި ބޮކި ނުދިއްލުމުގެ ސަބަބުން ބޯޑުގަ ހުރި ބޮކިތައް އަލުން ނައްޓާލާފަ މިހާރު އެވަނީ. ދެން މިއަދު އަނެއްކާވެސް އަޅުގަނޑުމެން މަސައްކަތް ފަށާނަން ބޯޑުގަ ބޮކިތައް ލަވާ ޑިޒައިންކޮށް ނިންމުމުގެ މަސައްކަތް. މިރޭ 6ގެ ކުރިން އަޅުގަނޑުމެން ޑެކަރޭޝަންގެ މަސައްކަތް އެއްކޮށް ނިންމާލާނަން އިންޝާﷲ. ދެން މިއަދަކީ ޙައްޖު ދުވަސް. ޙައްޖު ދުވަސް ވީމަ ހަމަ ކިލޯމީޓަރެއް ރޯދަވެސް ހިފާގެން. އެހެންވީމަ އެންމެންނަށްވެސް ފަސޭހަވާ ގޮތަކަށް މާދަމާއަކީ ޢީދު. މާދަމާ އޮންނަ ކެއުމަކަށް ރައްޔިތުން ގޮތުން އެއްޗެއް ހަދަން މިދަނީ އެއްޗެހިތައް ގޭގެ ލުމުގެ މަސައްކަތް މިހާރު. ގޭގެ ގޮސް ތަކެތި ބަހާ ނިންމާލުމަށްފަހު މިހާރު އަޅުގަނޑުމެން ގެޔަށް ކުރިން ހަދަން ފެށި ބޯޑް ޑެކަރޭޝަނަށް ބޭނުންވާ މާތައް ހިފައިގެން އަޅުގަނޑު މިއައީ. މިހާރު ބޯޑުގަ ބޮކިލުމުގެ މަސައްކަތް ކުރިއަށް މިދަނީ. އަދިވެސް ހަމަ ޑެކަރޭޝަންގެ ގިނަ މަސައްކަތްތައް މިހިރީ ނުނިމި. 6 ޖަހަންވާއިރަށް ނިންމަންޖެހޭ. ވަރަށް ބިޒީކޮށް މިއަދު މިދަނީ. އަނެއްކާ ޙައްޖު ދުވަހުގެ ރޯދަ ހިފާގެން އެންމެން ވެސް މަސައްކަތުގަ މިއުޅެނީ. މިހާރު ގަޑިން 4 ގަޑި ވީ. އަޅުގަނޑު މިއައީ ވެދުމާ ދިޔުމުގެ ހަރަކާތް އޮންނަ ސަރަހައްދަށް. މި ސަރަހައްދަށް ތައްޔާރުވެލަން އައިތަނާ މިޒުން ޓްރޭ ހިފާލާގެން ހުންނަ. އެހެންވީމަ މި އިވެންޓުގެ ހަރަކާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު އަނެއްކާވެސް އަޅުގަނޑަށް ލިބިގެން މި ދިޔައީ. އިވެންޓަށް ރަށުގެ ގިނަ ބަޔަކު އައިސް އެބަ ތިބި ވެދުމާ ދިޔުމުގެ ހަރަކާތް ބަލާލުމަށް. މިހާރު މިއުޅެނީ މި ލަވަގަނޑުތައް ހިފައިގެން ގޮސް ލަވަގަނޑުތައް ބަހާލަން ވެގެން. އަލްޙަމްދުލިއްލާހް، މިހާރު މިއޮތީ ގެ ހުޅުވުމުގެ ރަސްމިއްޔާތު. އީދު ވިލޭރޭ ގެ ހުޅުވުން ތައްޔާރުވަމުން އައިސް އަލްޙަމްދުލިއްލާހް މި ހުރިހާ ކަމެއް ނިމިގެން ގެ ހުޅުވޭ ވަރު ވީތީ ވަރަށް އުފާވެފަ މި ތިބީ. މިހެން މިހާރު ގެ ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ އަލީ މޫސާގެ ލަވަ ކިޔުމަކާ އެކުގަ ގޭގެ ކުދިންގެ މަޖާ ފަން ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ގެންދާ ގޮތަށް މިއޮތީ. އެހެންވެ ގޭ އެންމެން މިހާރު ގެނެސް އަދި ބޮޑުދައިތަ ދައުވަތު ބޮޑުދައިތަ ވެސް ގެނެސްގެން އަޅުގަނޑު މިހާރު މި ގެ ހުޅުވުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެންގޮސްލާ ނަންބޯޑު މިހާރު އިނީ ކަވާ ކުރެވިފަ. ނަންބޯޑު ހުޅުވާލުމާއެކު ނަން ދިއްލިގެންދާނެ. އެއާއެކު އަޅުގަނޑުމެން ގޭގެ ހަރަކާތް ފެށިގެން ކުރިއަށް ދާނެ. އަލްޙަމްދުލިއްލާހް، ވަރަށް ވެސް މަޖާ ފަން ހަރަކާތްތަކަކާއެކުގަ އަޅުގަނޑުމެންގެ މިރޭގެ މި އިވެންޓު ނިމިގެންދާނެ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ވެސް ބާއްޖަވެރި ރެޔަކަށް އެދެން. އަޅުގަނޑުގެ މިރޭގެ މި ހާއްސަ ހަފްލާއާ ގުޅޭ ވްލޮގެއް ވަކިން އަޅުގަނޑު ހަމަ އަޕްލޯޑު ކޮށްލާނެ ވާހަކަ ބުނެލަން. ދެން އުއްމީދު ކުރަން މި ވްލޮގް ވެސް ތިކުދިންނަށް ކަމުދާނެ ކަމަށް.